날씨가 쌀쌀해지니까 작년에 먹었던 과메기 생각이 나더라고요. 그래서 아무 생각 없이 마트부터 갔는데 와, 야채값이 살벌하더라고요. 이건 아니다 싶어 과메기 세트를 바로 주문했습니다. 과메기와 찰떡궁합 초고추장과 김이 먼저 보이고 가진 야채 세트, 또 손질된 포항 구룡포 과메기와 쌈다시마까지 야채들 꺼내서 흐르는 물에 대충 씻어주고 먹기 좋게 뚝딱뚝딱 썰어놓고 쌈배추는 꼬다리만 손질하고 가실게요. 뭐야? 과메기 기름진 거 보이세요? 결대로 찢어 먹어도 맛있더라고요. 접시에 쌈다시마, 쌈배추, 알배추, 마늘종, 마늘, 고추, 마지막 과메기까지 올려주면 침 넘어가는 소리 들리세요? 초고추장에 찍어서 맛을 봤는데 새콤달콤 쫀득쫀득한 게 요거 진짜 쌈 싸 먹으면 더 맛있고 어떡하지? 멈출 수가 없더라고요. 아주 그냥 끝내주는데 소주가 없네.